모들이 녹았어. 그닥 기분 좋은 상태는 짜란. 자, 벽난로 재도전. 이번에는 제대로 된 장작을 다시 사봤습니다. 그리고 레버에 대해서 말씀을 많이 해주시더라고요. 벽난로 위에 원래 이제 이런 굴뚝을 여는 레버가 있어서 연기가 나더라도 저걸로 이제 조절을 할 수 있다곤 하는데 열렸는지 안 열렸는지 알 수가 없더라고요. 무슨 표시 같은 게 없으니까. 된 건가? 일단 온도를 측정하자. 의미가 있을까? 아니야, 해. 자, 현재 온도는 22.9도입니다. 해. 23도. 0.1도 오른 거야. 이렇게 쉽게 붙였지? 야외가 아니어서 뭔가 좀 더 쉽나 보다. 맞지? 따뜻해요. 열려 있는 상태인가 봐. 연기가 위로 올라가고 있어요. 집 안에서 이렇게 불을 활활 태우는 경험을 하다니. 따뜻하다. 따지지. 괜찮아? 와우, 온도가 이렇게나 올랐습니다. 어들이 살짝 무서워해요. 어들이 용기를 내. 봉지가 제일 잘 즐기네. 김봉지 지금 따시다. 좋나? 얼굴 탄다. 끔해지고 있다 지금. 무서운 거 봐. 신기하다. 불이 뭔가 본능적으로 무섭다는 게 느껴지나 봐. 그런가 봐. 근데 김봉지는 왜 안 무서워해? 탔잖아 봐. 온도 많이 올랐어요. 대신 습도를 잃었다. 이제 고양이들도 따뜻해가지고 멀리서라도 이 따뜻함을 즐기기 시작했습니다. 모들이 녹았어. 따뜻한가 봐. 쟤는 왜 불 다 꺼지니까 오냐? 왜 다 꺼지니까 오냐고. 멀찌감치 돌아가. 안녕. 까꾸기. 퉁퉁하지만 이 뾰족해진 얼굴. 지금은 그닥 기분 좋은 상태는 아니기 때문에 제가 손을 갖다 대면 피할 거예요. 응? 좋지 않죠? 아들 고양들은 항상 기분이 좋은데 딸 고양들은 아니더라고요. 기분을 맞춰줘야 돼. 만지? 바로 그른거려. 골골송 되게 시끄러워. 휴지? 휴지? 크게 힘을 줘야지. 휴지? 휴지?
내가 일어나자마자 바로 해체됐어. 바로해. 아침입니다. 웬일로 여기가 있어. 귀여워. 일어나볼까? 자, 여러분 기대하십시오. 무지개 머리 들어옵니다. 들어오세요. 짜란. 헐, 고개 숙여보세요. 미친. 완전한 무지개는 아니지만 아니 근데 너무 예쁜데? 뭐야? 와, 잘 어울리잖아요. 웃겨야 되는 거 아니에요? 나도 사실 실망했어. 언제 데뷔하시나요? 저도 데뷔했는데요. 나이가 많아요. 근데 거의 무지개가 아니고 주스바? 수박 같은 소리 하고 있네. 그치? 수박 먹을래요? 진짜 화려하다. 안에서 먹고 있어. 수박이에요. 먼지야. 머리 진짜. 철없는 저의 남편입니다. 이거는 내가 한 게 아니고 시켜서 한 거잖아. 시킨다고 이걸 누가 진짜 해. 시키면 해야지. 진짜 일본 애니 재질이야. 그래 난다요. 먼지 봉지 휴지 요지 오드리 먼지 봉지 휴지 요지 오드리 먼지 봉지 휴지 요지 오드리 먼지 봉지 휴지 요지